Nominasi artis medsos Hakanin terpopuler tahun 2020. Li Ha Ji Kin, Liang Chen, 20年 liu. Liang Chen, 20年 Ji Kin, 超过了. Si ka kon to, an to si ka choi medsos FB, YouTube, Hakka, medsos min sen. Kau kau xiao xiao, xian xian qi qi. Ki ha, kin ha, si ka oi to.买啥最生气、最出名、最风声吹？两千二十年，谁家会比你？独立的个人评论单买上一条腿，最多刷来车也不么难了。Nominasi pertama， 阿布勇，你叫阿布勇啊？吹两千二十年最风声。Di anto julukan ah, ni pun di julukan anto dia ni hamgi tuki tamtai dia ni anto di kuni pat di kongi tansa hari mau je cinta julukan. Tapi 2020 di telin nipi medsos FB live cintai manin cintai dia tu calon nominator pertama sekali.Lalu gi tu chut chin si kong ni pat hamin ta chiu gi piong chong ka phu teo. Nhip thai gong pun ma sa het. Leo leo gi du an to ka li pan ha ka met sos e artis an yong chau chau nao nao na. Chin phu ya choy chin boi ma nhin. Tapi di ha gi du ho chang leo.Lão thiên nhị xếp dịch nhàn ghi đụng bởi mà nhìn đâu trên buổi ghi phun mà dễ lý xa đạt bù đại tiếng hoa chi mơ. À, hi mong à bú số đi hà bởi có chín xin bởi xí thân mà nhìn nạ. Tạp đi xí ká ăn tờ hì bù thôi tạo hôn lão thiên nhị xếp nhàn à bú số lời hì bù xí ká à bú hà lì màu dê. Lê hà lì màu dê ngay sẽ đi kíp.สังเกตพูดเหมือนบ่เฮฮาริมาจานตันเฮฮาริมาจาบไรบ่แล้วบุษุลูเฮถอยถอฟองเกตาปังอาบูจงอลังเกตาปังยะอัศรีอัศรุกาซีกิรุชินันตุยกาวเลียวกาอจิปาลามัยมุจังมุจายบ่แต่เป้เฮกงงามอหอเลียวอจิปาลาหอเลียวกิบเบมินตามาอัพก็ฟันเหงาหมดฟันเหปวดคองหรือฟันหมิ่นตามาอับแค่อันยองเห็นเสร็จแต่หลุดเนี่ยนอมินาตอร์kedua ลิลี่อุซาลี atau juga dikenal dengan nama Amuilim juga dikenal dengan nama Badak Ica Lili Usali Amuilim atau Badak Kishi Anto Hatersอันโตมาบัญชีถอยเมนซอฟอันโตกรุ๊ปเชียนปูจีจีจีนบุยคอนเนนยิ่งดีตายิ่งกำสุกัดไอ้ขันแท่ของบอยเชียนไทยแถวนะยิ่งบุยลาฟของก้าของเลียจากช่องก้อก้ายิ่งดูบุยเกียวมายิ่งดูจุลฮัตถอยเมนซอฟmỗi nhị đồ dư sang sẻ mỗi nhị đồ dư nguyện nhìn phần tapi ghi xin phương sen anh có nhìn xịt ghi lia lì lì u xà lì đồ dư business dual bởi online dư mày ca mà khi coi à dư mày ca mày xăm khu à anh to nà dù gà ghi đồ dư dạ business samping an cháu nào thôi mệt thos ghi business samping anghi con bôi chỉ nhận xèo con sang tiếng bôi đồ xèo ha ha hi hi ha ha hi hi hey nghe theo hạ ca đồ nhà Maya ai thọ ghi nghe theo đồ chỉ sĩ đi com comment tal bảo à à mùi lim lì lì u xà li bà đã mày đồ khổ nà dùng bài chạm miếng đồ khổ nà chê ghi đâu bù xin chùi thải ấy thôi lia lia nổ mì nà tốt ghi bù xin chê chùi thải ấy nhì con ghét kèo ấy miền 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 àงานกีงามอยเมียนเมียนเมียนก็ตัวเก่งไงของบ่อยหรือของจอนะนี่เต้าอยู่กะอย่าลืมปะ subscribe
biar kita dapat kesempatan nyerahkan ya piala Tai Tian Chi pun liga mesos hakkan ini kan gue cantik tapi gendut mau sisin yang palanya udah jelek tiba-tiba jadi gendut kau my toy boy kita dah subscribe ah like share komen ah talk gini nice ah kita wae pilihan tisam nomor 3 Elvanio Ahi ya Elvanio Ahi tuh kun tian jin dia cien bai ta kung fu dia tui xiu xe suang ni guang wa ya xe jurus kambing tonge dia lawan xe jurus monyet kurap suni huang eh jurus nah kita lu musuh bebuyutan nih kalau kita doi kung fu chong jet li mo selain chin kiang ta kung fu di du chin kiang thong ko ya ko sang du sang tiết chong an di rau di biasa chong tui mô lê kita hồ chim đi bởi thông yên bún co kết ni co phan yên co mai co gì được hiểu thông nhưng mà người ta cũng phu dù lì hỏi thông co được lì hỏi vì đời hiếng còn cho mình xem được lượng trên nhì xíp nhì nhắn thông còn gây hiếng hiếng còn cho đi ta biển cho ghép biển này chủ đô từ tiên chi nhìn mô cổ con hình như tao ở thọ à hi kita lo isi di kolom komentar ahi meho alfi elvanio ahi meho kan jin bat he jin jin yang tiao bu jin kiang tiao bu ya bu sin tap an ke kala jin to otot otot ni kan ah ya ahi do an ngetop di tahun 2020 pertengahan ทั้งกองแกอีสูอีสูอากีดูจงโซนีฮวงแอปูเทลตาปิสอาฮีดูกองมออาฮีดูกองกีกันตันดารีอาซาเลวเป็นตัวโตมวยไตชิมกีตัวโตมวยไตสุกัดกีแกนี่อันมึงฮีบุระมวยไตสุกัดตัวเย็นมึงฮีบุอันบัดฮีลีฮาโนมินาโตเกอร์4ลูปักมีลอนจัดเอลอสัวชินฟงเซนชินแข่งกองกูบิอาซาจูกะบักซอสเกะกายอันนักมูดากองโมไมจอนเนียวชินชินเทรนดี้อะปะดาเกะลูปะออแต่พี่เกะกายชินฮอบิสูกะ18 ปีเฮลซังจีอะเลียปักมีลอนจัดดูช่วยป้าสังจากกาลตาเรียบะมีหลอนจัดดูอันฟงเส้นด้วยกาลงานอย่างก็ร้อยโลสุโลสุโลปะแม่โลปะแม่จีดูชินฟงเส้นอันตัวนี้ชิดกีทิ้งอ่ะหนูโมลิมะเช่นโลไปต่อเรียโลไปต่ออ่ะตัวเช่นช่วยสั้นแถวยกแล้วไปตัวดูจบะซอสนินกี่ชิ้นบะที่กี่ชิ้นเนียนกองตัวก็โมอย่างโมจะเชียงกองก็โมอย่างโมจะกี่ชิ้นแข็งย่าโมซูพึ่งไปดูโซนีหวังเท่าเท่าหนาวหนาวแล้วเหลียงเช่นยี่สิบเนี่ยนะย่าโมซูดูเป็นอาบูยงแล้วกี่เนี่ยอาบูยงอาบูยงดูจิ๋วกี่กี่ดูนันตังบูยงสู้เปียงกี่พวกนี้ชิบอยู่ตาพวกนี้ของลี่หาง่ายไอ้ชิมุนกี้ไอ้ของกี้ไปพวกนี้เปียงของหมายซาไอ้บ้านอาบูยุงชิบเท้ากี้ดูคงให้เราอ่ะนี่คงยี่จานอ่ะเลี้ยหลบไปต่อดูช่วยบักซอสอันชุดเมียงช่วยสั้นเขียวจองเลี้ยหลบไปต่ออันบัตที่อันเซนฉีอันต่อยังเงียนคนแกลาบกี้อยู่กะซาซาตูอาร์ติสจุยโตจุยโตแกแม่เสียงก็นิ่งไม่ได้เสียงโมอย่างโมใจมีท่อกี้สักละอิสิคอมคอมเมนต์ตามเราไปต่อที่เลี้ยวนอมอลน้ำบาติวลิมเรียบาติวลิมแบบของตัวนี้บาติวลิมอะไรเงี้ยมันจะเป็นยังบาติวลิมดูเบียสลับ
มอโต้ซ้ำชินใบมานินกินใบชินใบแพ่นินแพ่ไม่หยาลูกแพ่นินกินต้นนินเน่ากี tapi gilef juga untuk menghibur orang jadi si gilef untuk give function juga di menghibur orang juga dapat kuota lagi nah, dan dia man-man dua tang kong di penyinta ya atau si chen dia lapot polisi tau lapot kincat tau liha batiuli ini mau nih kan nah, cuma ini toy mau di jangka nah, batiuli ดูเช่นใบมาเนี่ยเช่นออกใส่ใส่ช่วยไลฟ์ดูนี่ฮะบาเตลิเวบาเตลิแม่อันนั้นของเนี่ยแม่ที่ไปบ่อยที่ไปมั้งนะแกลาวันดูเหชินจงฟุยเหชินจงฟุยเหชินจงฟุยใหม่เทก้านะแกมั้งนะแกลาวันเดี๋ยวซาเนี่ยต่อเดี๋ยวซาเออออกใส่ใส่เรียกชิกาคนเรียกกลานอยู่ตันเรียกกีซาบาติวลิมกะชินยุนฟุยฮะชิกาให้ของนี้แต่ไอ้ทบาติวลิมอยู่อิสิคอมคอมเมนต์ดาวคอมเมนต์ดาวอะแกมยังชิกาให้มองเหลืองเช่นนี้ชิบจิตยานบาติวลิมดูบาติวลิมดูมวยแพ่ยินเดียวกี่ดูไปก็ชินชินติดเร็วเหมือนยังไม่หันละแพ่เพ่ไม่จีไปเพ่สิกาดูที่มองเกมิเช่นนี้ชิบหิดแง่มึงหิบุสิกายุงโกจาระยังเลบีโซปันเดียวแต่พี่สิกาจุกะอาร์ไกย์เกสิปัดเกกายาที่หายเงี้ยภาษาจีนสิกาดูที่มองสิกาเช่นปูหักการยินมวยโตเท้าหนาวลุงจงไปสาลิงมามาอับการก่อเหตุเร็วมวยเม็ดช่องทานในสังเสเรียบาติวลิมด้วยสาสาตูอาติสเม็ดซดสหักการินเทวเรียบไงคนตับเป็นมนุษย์ไงเรียกกายาเรียกจาราแลบแลบอ่ะเพชรกาซาเพชรฟูกาละตับเป็นสิกาหักไก่กายาสิกาปวีใบก่อบาติวลิมTicit nomor tujuh Fuiji. Dia Fuiji ya. Te Choi San Kheo Jong. Dia Fuiji Fuiji ya. Te An Chut Miang Choi San Kheo Jong. Gilef Chin Vui Kong Ku. Dia Mo Chong Chong Liha Ton Het Oh. Chien Ton Oh. Dia Bu Shin Chang Ta Ka To. Biasa Lep Mo Tok Sam. Gidu Shit.กะอาบูยงสุปุกี้ทำไทยคงนีปัดเนี่ยต่อยินบุยอาบูยงคงกีโพสเกียสียงโพสเกียกาโพสเกียเลียเดฟุยจิรุคงกูสินสังชงบะมีลอนจัดชินลีหอยชินเคียงคงกูแห่งนี้เต้าสาวไอ้ท้อฟุยจิโก้สมาไกartis terngetop medsos hakanin yongchen 20 nyan kita isi kolom komentar siagam yang jika lai tok jika lai chim maisa medsos yongchen 20 nyan hakanin na medsos ay cuy fungsen cuy chut miang ay nominator cuy hewe tipat ay Sony Huang nomor 8แกโซนี่ฮวังอยู่กับดิคนาลนินทาวิชิจีแกออนโตเกจูเลนโฟโลเฮลคอลับเฮลกิรูซาซาตูอาร์ติสเมซอสฮากานินชินชุดยังไงกิรูตาซุนเฮลเบียซากิตาตงดูสินบัตฮีไปซ่งสัววามันจัดสานะมันจัดสินี่อ๋ออ่านี่คอนเนี่ยซุนเฮลเลสุนแฮวเหี้ยเต็ม5ฮีเท่านาเส้น5ถูกเป่าแฮดแกเท่านาคิดว่าไม่เป็นสุนแฮวเลยหลอกแฮวก็รับแฮวเปลี่ยนให้เราคิดกล้าดูอันเซอร์ลิงคอนโตกีไลฟ์ไลฟ์คอนซูลตาซีอุนตุกมาซาลานิ่งของสเปตัวล่ะจุกะกินไลฟ์เท่าๆหนาวๆอย่าอันเซอร์ลิง
ให้ของบ้องไปกี่อันเงินบล็อกเงินมีของเรียกบ้องไปเมียงเมียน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 อะไรเป็นเมียนกับเมียงไงดูเชิงไปของซาล่ะมีของเรียกเมียงเอ้ยเมียงเมียนอ่ะมีของของตัวเรียกเมียนไงดูของซาล่ะบ่อยอ่ะงะงะเห็ดมาดูหันทุ่งอ่ะของตัวเรียกเมียนของตัวอจิปาลานินนะเห็ดมาเท่บ่อยพินโตอ่ะเท่บ่อยของตัวบ่อยปะเอสโซนีฮวังกัมบารีลากีคือโซนีฮวังทั้งนี้ต้องทอกกีอิสิโกเมนโกเมนเต้าโกลอมโกเมนเต้าเกมยังโซนีฮวังโอเฮลโอลับเฮลไม่หอจูเลียนฟุกไม่หอเรียดูโนมินาตอลกาลอนตลาดเฮลสิกายกีดูชิดกะโลไปโตเท่านาวอาบูยุงเท่านาวชินโตบาติวเยชิดอันกันกีตาทุงก็มาเหวกะดูยิวอีซูชิดทั้งกองอาบูยุงกองเรียโซนีควังเรียเรียจูลินฟุดูชิดไปกี่ตัวชีฟุยกะกี่หกเก่าแคทโคเรียอาบูยุงกองอ่ะกี่ดูไม่เก่ายักเก่าไม่ชนยักเก่าพุ่นใหญ่รอรอเหวแล้วก็รับเหวเจนบุยกิ๊กยังก็รับเหวเบียงมันยินยงยักเก่าเบียงมวยไต้ยิ่งสั้นในมวยไต้ไปพึ่งกีหน้าไฟอาบูยงอาบูยงสุขของสิลาการเพนจิวก้าหักการยินเช่นปู่คนเล็บปีดีโออิสิคอลัมโคเมนตาไปทอกในฟ้าโจอัลสติสเมสซอสหักการยินจุดชนเมียงหลงเช่นนี้สิบเงินจิตก้าลอยคนจิตก้าลอยทอกสิก้าลอยเซนเซนทีทีฮีบูรันอุตุสิทกาการยินสิทกา bersama-sama mengembangkan hiburan-hiburan mesos untuk menghibur sikai hati persatuan akan yin di tiao sim tung sim dan saling memaafkan hekong yu mai kesalahan dan juga ngai hekong ngai liat video yu mai kong cho boy salahที่มองนี้เต้าเนียนเลียงเรียกจุมาอุตุฮิบูรันสมาตาสลากันอิสิคอลมคอมเมนตาตุลิสนี้เต้าถกไม้ซากำเสียเพนยูก้าคนเลียฟิดิโอยและเปียละไผ่เตียงจี้กูดัวริบูดัวปูลูนายที่มองหารับนี้เต้าซาอุตุสับเว็บและเจเนลก็เรียกเจเนลบ่อยประกำบังดันเรียกเจเนลบ่อยpun itu hiburan video-video yang menarik dan menghibur.